นี่ก็ฮับจ๋นเถิง 7 โมง ขออนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่งตี้เปิ้นได้ฮับสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ช่วงตี้รอต้านทำภาระธุระส่วนตั๋วแถม 5-6 นาทีนี้ก็เจิญจวนญาติโยมต้านสาธุชนตี้จะไปหล่อเตียนพรรษา ตี้อำเภอเวียงป่าเป้า ต๋อนนี้ก็ประมาณคร่าวๆ รถตี้จะไปก็ประมาณสี่คันเนาะ สี่รถตู้ ก็ปี้น้องบ้านมอน บ้านมอนสันก๋ำแปงโทรมา แต่ว่าแม่แหลงจะไปตวยเน่อ รถตู้คัน แล้วก็แม่อุ๊ยล่า แม่อุ๊ยล่า วงศายะ บ้านดงหันนาคแถมคัน ของอาตมานี่คัน แล้วก็ปากตางเจริญศรัทธาแถมคัน ก็เป๋นสี่คันแล้วเนาะ สี่คันก็ 40 จะใดก็ถ้าจะไปแจ้งเข้ามาวันสองวันนี้เนาะ เพราะว่าอาตมาก็บ่ได้จวนเมิน จวนในเวลากระชั้นชิดก็เกรงใจ๋ญาติโยม เนื่องจากว่าก็หาไปเมืองน่านมานี่ ตี้ไปหล่อเตียนเวียงป่าเป้าก็เนื่องจากว่าก็สร้างสายสัมพันธ์เนาะ เวลาเฮามี เปิ้นก็มา อย่างหล่อเตียนทุกครั้งอะ เวียงป่าเป้าเปิ้นมา บ่ว่าจะหล่อเตียนตี้ม่อนห้วยแก้ว ตี้ปากตางเจริญ ปี๋แล้วนี่ตี้วัดจ๊างก๊ำ เวียงป่าเป้าเปิ้นก็มาเป๋นรถบัสหลายๆ คัน รถตู้ก็มี อันนี้เฮาไปก็เป๋นน้ำใจ๋ อย่างน้อยก็หมู่ตี้ไปนี่ก็ถือว่าเป๋นตั๋วแทน เป๋นกลุ่มตั๋วแทนตี้ไปร่วมกิจกรรมกับเปิ้น บ่หื้อมันขาดสายใยความสัมพันธ์นี้ เป๋นมิตรแก้วสหายคำกั๋น เป๋นคลื่นธรรมะเหมือนกั๋น ก็ไปสร้างความสัมพันธ์ อย่างน้อยก็ทำความอบอุ่นใจ๋หื้อพระเจ้าพระสงฆ์ หื้อครูบาอาจ๋ารย์ หื้อศรัทธาตี้เปิ้นได้ปะได้ปบ เปิ้นได้ฮู้ได้หัน ก็ญาติโยมจะไปก็จัดสรรเซาะรถกั๋นไป แล้วก็ตังสันก๋ำแปงดอยสะเก็ดนี่เปิ้นก็ออกขวายหน่อยก็ได้ เพราะอาตมาเขาออกตี 5 ก็นัดกั๋นตี้ปากตางเขื่อนแม่กวงนี่ก็ประมาณ 6 โมงป๋าย ไปกิ๋นข้าวเจ๊าตี้เจียงฮายปู้นเนาะ แล้วอาตมาจะเอาเตียนไปตานตวย ไปตานตี้วัดบ้านเกิดเล่มนึ่งนะ ไหนๆ ได้ไปก็ตกหัวลวดอาบน้ำอย่างว่าน่ะ ไปงานก็ได้ลวดไปตานเตียน อันเฮาบ่ได้ไปละ อันก็บ่ได้ตาน มันจะเข้าพรรษาแล้วนี่ แต่ลวดตานเตียนพรรษาตวยนี่นะ อันนี้วันตี้ 2 วันตี้ 2 กรกฎา แถมงานนึ่งก็วันตี้ 4 อันนี้ญาติโยมตังในเวียงเนาะ ใก้ฮิมหั้นก็วันตี้ 4 เป๋นวันเสาร์ ตางพุทธสมาคม ตางชมรมกำนันผู้ใหญ่บ้าน ตางองค์กรจาวพุทธของจังหวัดเจียงใหม่ก็เจิญจวนฮ่วมแสดงต๋นเป๋นพุทธมามกะ ประกาศปฏิญญาจังหวัดเจียงใหม่ พระพุทธศาสนาประจ๋ำจังหวัดเจียงใหม่ตี้พุทธสถาน เวลาก็ตั้งแต่ 9 โมงเป๋นต้นไป แต่เวลาหลักๆ ก็บ่ายโมง อาตมาก็จะไปช่วงบ่าย ไปร่วมกิจกรรม แต่ญาติโยมบางท่านจะมีส่วนร่วมไปมาไงก็ได้ แต่ว่าเรื่องอาหารนี่เฮาต้องรับผิดชอบตั๋วเองนะ แต่กิจกรรมเปิ้นเริ่มบ่ายโมง แต่เฮาจะไปมาไงก็ต่างได้ไปจ้วยงานเปิ้นเนาะ จัดสถานตี้ ทำนั่นทำนี่เนาะ แต่งานเปิ้นก็มีตั้งแต่บ่ายโมงละ อันนี้ถ้าว่างก็ขอเจริญปอนวันตี้ 4 กรกฎา เพราะว่าวันตี้ 5 ตี้ 6 นี่เข้าพรรษา แสดงต๋นเป๋นพุทธมามกะตี้พุทธสถานจังหวัดเจียงใหม่ ซึ่งเป๋นสถานตี้จัดกิจกรรมเกี่ยวกับพุทธศาสนาของล้านนามาดั้งเดิมแล้ว พุทธสถานจังหวัดเจียงใหม่นี่นะ อันนี้ก็ฝากเจิญจวนญาติโยมตวยเนาะ นุ่งขาว นุ่งขาวไป วันตี้ 4 ก็ฝากเจิญจวนญาติโยม ก็อย่างอื่นนั้นก็แหมอันนึ่งก็ บ่าเดี่ยวนี้ตัง 104 เปิ้นฮับสัญญาณอยู่ เปิ้นฮับสัญญาณ วันนี้วันก๋านนี่เปิ้นมีสัญญาณอยู่เนาะ เปิ้นจะมีรายก๋านก็มีวันก๋าน มีวันก๋านกับวันผัด วันปุ๊ดนี่บ่มี รายก๋านตี้ 104.5 ก็เมื่อเปิ้นยังฮับสัญญาณอยู่ก็เหลือเวลาแถม 1 นาที ก่อนตี้จะต่อสัญญาณไปตี้ต้านสาธิต ประชาสัมพันธ์หื้อหน้อย วันตี้ 12 ซึ่งเป๋นวันอาทิตย์ตี้ 12 ก็ฝากเจิญจวนญาติโยมไปร่วมกั๋น ตานเสาวิทยุ เสาอันส่งกระจายเสียงของ FM 104.50 วันตี้ 12 บัดญาติโยมก็ต้องจ๋ำวันดีๆ นะ วันตี้ 2 วันตี้ 4 แล้วก็ 12 ใผจะเลือกไปวันใดก็เอาความสมัครใจ๋ ถ้าจะไปหมดก็แล้วแต่ อันนี้จะไปวันใดวันนึ่ง อันนี้ก็ต๋ามเจตนา วันตี้ 2 อันนี้ไปหล่อเตียนเวียงป่าเป้า วันตี้ 4 ตี้พุทธสถานเจียงใหม่ 12 นี่ตานเสาส่งสถานีตี้วัดฝายหิน ก็ญาติโยมตางเวียงป่าเป้าก็จะมาเนี่ย ไปหากั๋นเนาะ ไปมาหาสู่กั๋น เฮาไปบ้านเปิ้น เปิ้นมาบ้านเฮา ไปหากั๋นนะ สร้างความอบ